อ๊ะอาย เว้าเต็มปากเต็มคำ ที่ผ่านมาบ่เคยฮักลุงใหญ่ ตั๋วกินซื่อๆ ว่าซั่น กราบทักทายสบายดี FC ทุกๆ คน FC ทุกๆ ท่านเนาะ มาพบมาพ้อกับข้อยเจ บ่าวลาว ในคลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเนาะ เกี่ยวกับดาวเด่นดวงใหม่ประดับวงการหมอลำแห่งประเทศไทยเนาะ ก่อนจะไปเว้าถึงเรื่องนั้น พวกเฮาขอทักทายสบายดีสไตล์ของเจ บ่าวลาว สาก่อนเนาะ พบพ้อกันเช้านี้ก็ค่อนข้างว่ามาเอาเช้าแหน่จักหน่อยหนึ่ง เพราะว่าเจ บ่าวลาว มื้อนี้จะต้องมีภารกิจออกไปทางนอกทางนา ไปเลาะหาซื้อข้าวซื้อของท่านผู้ชมเนาะ พบพ้อกันในมื้อนี้ก็เช่นเก่าเช่นเคยเนาะ อากาศก็ค่อนข้างว่าดี ตกตอนสายๆ มามันก็จะร้อนแหน่ ตอนเช้าๆ ก็จะหนาวจะเย็นแบบนี้เนาะ อากาศก็คิดว่าเข้ามาร้อนปกติแล้ว แต่ว่าตามที่เบิ่งข่าวทางฝั่งไทยว่าซั่น ระวังเด้อว่าซั่น กำลังจะเจอหนัก พายุฤดูร้อนว่าซั่น แต่ว่าบ่ฮู้มันจะพัดผ่านหม่องเจ บ่าวลาวอยู่บ่ แต่ว่าประเทศไทยนี่ ทางภาคอีสานหลายแขวงหลายจังหวัดนี่ จะต้องเจอฝนตกหนักแน่นอน และข้อยก็เชื่อกรมอุตุนิยมทางประเทศไทยนี่เขาแม่นยำแท้ๆ เนาะ เป็นห่วงก็เป็นห่วงแต่กลุ่มหมอล็อกหมอลำนั่นแหละ ทำงานตอนกลางคืนนี่ ถ้าเจอพายุมานี่ โอ้ หลายวงเจอปัญหาปีนี้เนาะ เวทีพอก เวทีพัง เวทีถล่ม ศิลปินเจ็บระนอกระนาว เคยมีมาแล้วเนาะ ครั้งล่าสุดนี่เนาะ ฉะนั้นต้องระมัดระวังตัวไว้ให้ดีก็แล้วกันเนาะ แต่ก็บ่อยากให้วงใดเจอดอกเนาะ กลัวว่าจะมีงานเนาะ คันมีงานจึงมีเงินเข้าลูกน้องสมาชิกในวงก็ได้ บ่อยากให้มันเจอฝนตกเลย ขอให้มีงานทุกมื้อและปลอดภัยแคล้วคลาดจากพายุ เพื่อว่าจะได้เอาเงินไปจุนเจือครอบครัวเนาะ เอากลับคืนมาสู่หัวข้อหลักของพวกเฮา เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องอ๊ะอาย ทางฟากฝั่งของเสียงวิหกเนาะ ดนๆ เนาะ อาทิตย์หนึ่งลุงใหญ่จึงมาเทื่อหนึ่งบ่ ท่านผู้ชม บ่ฮู้ว่าลุงใหญ่ลาวมาเวทีทุกมื้อทุกครั้งบ่เนาะ เพราะว่าก็บ่ค่อยเห็นคลิปลาวกับน้องอ๊ะอายเนาะ คือดนๆ จะเห็นเทื่อหนึ่ง ดนๆ จะเห็นเทื่อหนึ่ง คือลาวได้มาแล้วก็ได้มาลิ้นซื้อข้าวซื้อของ มาหยอกมาไยกับลูกกับหลานเต้าเนาะ กับลูกสาวอ๊ะอายเนาะ แต่ว่าความจริงแล้วเป็นหลานสาวอ๊ะอายของลาว เมื่อคืนนี้ก็ โอ้ย มาหากันแล้วก็ด้วยความฮักความแพงเนาะ ก็คือว่าแหละ ลุงใหญ่ก็เอ่ยถึงเรื่องหลังเนาะ ความเก่าความหลัง ตอนอ๊ะอายเข้ามายังน้อยๆ แล่ๆ ดำๆ ว่าซั่น น้อยๆ ว่าซั่น น้อยๆ แล่ๆ ดำๆ บัดมาปีนี้แหน่ คือว่าใหญ่ไวแท้ ใหญ่เป็นสาวแล้ว อุ้มก็อุ้มบ่ไหวแล้ว อุ้มก็น้ำหนักก็หลายแล้วว่าซั่นเด้ บัดนี้น้องอ๊ะอายก็ โอ้ย ทักลุงบัดนี้ ตอนอ๊ะอายมาอยู่ใหม่ๆ หั่นลุงก็หล่อๆ ว่าซั่น บาดเดี๋ยวนี้เฒ่าก็เฒ่า ดำก็ดำ แล่ก็แล่ ดังก็แมบว่าซั่น ลืมพ้อ ลืมคิดพ้อไปเว้าให้หมู่ ตนเองก็ดังแมบคือกัน ตนเองก็เป็นคนดังแมบ โอ้ย แล้วก็ลุงใหญ่ก็หัวขึ้นมา ทั้งลุงทั้งหลานพากันหัว บัดนี้อ๊ะอายก็เลยว่า ที่ผ่านมาบ่เคยฮักลุงใหญ่เลย ว่าซั่นเด้ มีแต่หลอกกินนำลุงใหญ่ซื่อๆ โอ้ยเนาะ เป็นตาฮักเป็นตาแพง ครอบครัวอบอุ่น เบิ่งเขาแล้วมันบ่คือกับนั่นน่ะ คนนอกน่ะ มันเป็นลูกหลานในไส้ ขนาดลูกหลานในไส้แท้ๆ ก็ยังบ่ค่อยเห็นลุงใหญ่แสดงออกปานนี้ อันนี้ฮักอีหลี ฮักจากจิต ฮักจากใจ ฮักน้องอ๊ะอายน่ะ ฮักมากกว่าลูกหลานในไส้ของตนเองด้วยซ้ำไป ด้วยความว่าเนาะ เว้าตามซื่อว่าลูกหลานในไส้ตนเอง เขามีโอกาสหลายกว่าน้องอ๊ะอายเนาะ มีโอกาสจับเงินจับทอง มีโอกาสใช้สอยสิ่งของที่อยากใช้ แต่ว่าน้องอ๊ะอายนี่บ่มีโอกาสเหล่านั้นเลย ในเมื่อน้องอ๊ะอายก้าวขาเข้ามาเป็นลูกเป็นหลาน เขาก็เลยให้ความสำคัญ ให้ความสนใจแก่น้องอ๊ะอายหลายกว่าลูกหลานคนอื่นด้วยซ้ำไป แต่บ่หมายความว่าเขาจะฮักน้องอ๊ะอายหลายกว่าลูกหลานลูกเต้าของตนเอง เขาก็ฮักคือกันแหละ แต่ว่าอ๊ะอายเป็นคนที่ขาดความอบอุ่นมาแต่น้อย เขาก็เลยว่าให้ความสนใจและให้ความเทคแคร์อ๊ะอายหลายเป็นพิเศษเนาะ ไปเบิ่งคลิปนี้ การเว้านัวหัวม่วนเนาะ ขอหยิบยกเอามาจัก 1 นาทีกว่าๆ เนาะ มาจากแฟนเพจของลุงใหญ่เด้อ เพื่อเอามาประกอบใส่เนื้อหาของคลิปเจบ่าวลาว ให้บรรดา FC แฟนคลับของน้องอ๊ะอาย แล้วก็ FC แฟนคลับจากเสียงวิหก ได้ฮับได้ฮู้ได้เห็นภาพอันที่มันครบถ้วนและก็ชัดเจน แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย นี่แหละลูกมันน้อยเกิน โอ้ย ไม่ได้กินอะไรอีก เบิ่งบ่ทันอิ่มว่าซั่น พี่ปิมยังไม่ได้กินเลย ก็จ่งไว้ให้พี่ปิม กิน โอ้ย จ่งไว้พี่ปิมกิน หนูต้องไปแต่งหน้ากี่โมง แต่งหน้า 3 ทุ่มครับ เปิดงาน โตเป็นสาวมากนะ ตั้งแต่วันแรกที่มาเจอนี่แบบ ยังเป็นเด็กดำๆ แหล่ๆ น้อยๆ ตัวดำๆ แหล่ๆ จ่อยๆ ทุกวันนี้เขาเป็นสาวแล้ว แต่ก่อนนะคะ ลุงใหญ่หล่อๆ เดี๋ยวนี้อ้วนอ้วน โอ้ย ดำก็ดำ เอา ลุงก็ทำงานเนาะลูก หน้าก็เป็นฝ้าเป็นกระ ใช่ เต็มเลย ก็ต้องโฆษณาต้องเข้าแล้ว ดำก็แหมบ อุ้ย นกเข้าท้วงตาแมวเมีย นกเข้าท้วงตาแมว ดังก็แหมบพะนะ โอ้ย เบิ่งเจ้าของ อุ้ย ผู้ดังโด่ง ผู้เฉิดโฉมฉวยฉาย เบิ่ง พี่ปิมดู กวนพี่ พี่แต่งหน้าอยู่ แต่ก่อนยิ่งไม่อย่างนี้เลยนะครับ แต่ก่อน ถ้าทุกคนติดตามสตอรี่ชีวิตมาเนี่ย จะรู้ว่าอาอายเนี่ย กับลุงนี่แบบว่าก็เป็นคู่ ไม่ รัก ไม่รักกัน ไม่รักด้วยอย่างนี้เลย เอา เขาบ่เคยฮักกันเลยบ่ เอา แล้วที่ผ่านมาคือหยัง แม่ลุกขึ้นมาคือหยัง อธิบาย ตั๋วกิน โอ้ เสียใจแฮง ลุกขึ้นมาอธิบายกับแฟนคลับเดี๋ยวนี้เลย ไม่เอา ต้องมาอธิบายก่อน แล้วที่ผ่านมาคืออะไร ตั๋วกิน เป็นจั่งใด FC ท่านผู้ชม หลังจากที่พวกเจ้าเห็นคลิปนี้ พวกเจ้ามีความสุขคือข้อยบ่ และข้อยก็มีความสุข และข้อยก็มีความอบอุ่น และข้อยมีความมั่นใจ ว่าอนาคตต่อไป ถ้าน้องอาอายอยู่ในเสียงวิหก หรือว่าอีกประมาณ 10 ปี น้องอาอายบ่มีย่าแล้ว แล้วข้อยเชื่อว่าน้องอาอายจะสามารถยืนอยู่เวทีของเสียงวิหกอย่างองอาจและก็ผ่าเผย เพราะว่าเป็นหนึ่งในผู้สืบทอดของเสียงวิหกไปแล้ว บรรดาลุงๆ บรรดาพ่อๆ แม่ๆ ของเสียงวิหกก็ต่างแต่ให้ความเคารพและนับถือ และช่วยพากันดูแลตัวน้องอาอาย เพราะน้องอาอายเป็นกำลังสำคัญและเป็นอนาคตแห่งเสียงวิหก ถ้าบ่มีนกพงศกร แล้วก็คือบ่มีน้องอาอายในอนาคต ถ้ามีน้องอาอายต้องมีนกพงศกร สองคนนี้ต้องเคียงคู่และก็ผลักดันให้วงเสียงวิหกก้าวเข้าไปสู่วง เขาเอิ้นว่าวงหมอลำที่ทันสมัย วงหมอลำอันดับหนึ่งของเมืองไทยให้ได้ และข้อยก็เชื่อมั่นว่าเสียงวิหกในอนาคตนี้ คันถ้าบ่ได้เป็นเบอร์หนึ่ง ก็น่าจะบ่เป็นสองรองไผ ท่านผู้ชมเนาะ เพราะว่าด้วยความสามารถ เขามีศิลปินที่มากความสามารถที่ได้ฝึกฝนหล่อหลอมตั้งแต่อายุ 10 ปี 10 ปี 11 ปี น้องอาอายเข้าวงการมา น้องจะซึมซับเอาตั้งแต่น้อย แล้วความสามารถการบริหาร ข้อยคิดว่าน้องจะเก่งหลายกว่าวงอื่น วงอื่นนี่แท้เข้าวงการมา โอ้ย 17 18 20 ปี ลักษณะแบบนี้ ซึ่งมันจะแตกต่างกัน ผู้ที่ได้เรียนซึมซับเอาแต่น้อยคือน้องอาอาย มันจะแตกต่างกันหลาย อันนี้ก็เป็นความสุขเล็กๆ น้อยๆ ที่ข้อยเจเบาลาวไปพบไปเห็น แล้วก็เลยเอานำมาเสนอ เพื่อให้บรรดา FC แฟนคลับเสียงวิหก แล้วก็น้องอาอายที่เป็นคอหมอลำ ได้รับได้ฮู้ว่าปัจจุบันนี้น้องอาอายเขามีการเคลื่อนไหวอีหยังแน่ เพื่อว่า FC บางคนยังบ่ทันเห็นและคิดฮอดลูกสาวหลานสาวอาอายอยู่ เพราะฉะนั้นข้อยจึงขอฝากฝังคลิปนี้เอาไว้นำทุกคนส่ำนี้เนาะ ศิลปินจะโด่งจะดัง ยูทูบเบอร์ยอดวิวจะหลาย มันก็ต้องขึ้นกับบรรดา FC แฟนคลับช่วยกันสนับสนุนเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย